ওবা, আও, আও, ওবা, আও। অউ লগিয়া বেরি পার্ক আমরা আইছি, বুঝছো নি? অউ যে দেখরায়, অউ যে দেখরায় নি, উজান বাটি। ইখানো খালি বাংলাদেশি যা মাছ, যত ধরনর আমরার লাগে, মাছ, মাংস, মুরুগ টুরুগ, সকলতা অনো পাইবায়। অখান থাকি ধরিলে তুমার বেরি পার্কর কোনা শুরু। আর ইবায়দি যা আটবায়, দেখবায় একটা বাদে আরেকটা, একটা বাদে আরেকটা দেখা যার। অউ দেখরায় নি তুমি, অউ দেখো, চায় চাপাতি। দেখরায় নি? ইটা বেরি পার্কর মাঝে ইটা খুব বিজি। অউ দেখো, ওটা অইলো মিষ্টি শপ, আমবেলা। আর অউ দেখরায় নি হাজি ফুড। অউ হাজি ফুডও তুমি অউ পাইবায় সকলতা, গ্রোসারি সকলতা পাইবায়। বাংলাদেশর সকলতা, সবতা আছে বাংলাদেশ, বুঝছো নি? আরো দেখাইমু তুমারে, অবায়দি আও তুমি। অবায়দি গেলে পাইমু আমরা, অউ যে কাঁচা বাজার অউ পাইমু। অমদি আইলে দেখবায় নি। ইয়া আল্লাহ, আজকে যে ঠান্ডা পড়ছে রে, দেখো বুকো ঠান্ডা লাগাইলে, জিপ লাগাও। আইছো দেশ থাকি, কুনতা বুঝরায় না রে বা, খালি উপরেদি খালি সদার লাখান চাও খালি। অউ তো ইনো খালি ভেজিটেবল পাইবা, ইখানো যাইলে। এগুলো কাঁচা বাজার। অগু খেয়াল করইন জানো। বুঝছো নি? অউ দেখো লতা, লতা সবতা পাইবা ইখানো, দেশি সবতা পাইবা। অউ দেখো, হকলতা আছে ইখানো। এটা তো আমরা গাঁওর বাজারে দোকান লাগে। অউ তো আনারস, বানারস, সবতা। আমরা গাঁওর বাজারে দোকান লাগে না সবতা। সবতা আছে ইখানো। অখান ফলো কইরো, কাঁচা বাজার, খেয়াল কইরো ইখান। সব খালি দেশি লাগে। ও ভাই রে, অউ তো ইটা দেশি আম। দেখরায় নি কত বড় বড় আম ইটা। হ্যাঁ? ইটা দেশেও পাইতায় না, ইটা কত ভালা ভালা আম, অখান থাকি নিয়া খাইও, ইটা খুব ভালা আছে ইখানো। দোকানর নাম মনো আছে তো ইখান? খালি সদার লাখান আইটো না ইখান আইয়া। তো অখান খেয়াল রাখিও। অউ দেখরায় নি ইখানো কিতা লেখা আছে? ডানস্টেবল রোড। রাস্তা যদি আরাই যাও, তে কইতা পারবায় বুলে, "অউ দেখো, আমি ডানস্টেবল রোডো আছি।" বুঝছো নি কথা? অউ দেখরায় নি, নাদিম প্লাজা। ইটা বেরি পার্কর ইখান, ইটা সব আছে নি ইখান। নাম করা। আও ভাই দাও, ভাই দাও। ওই আও। ভাই দাও। ইয়ে? চাউমিন দিবে? ইয়া, ভালা আছইন নি? ইয়া। ভালা আছইন নি? উসমানীনগর পাইছাম না নি? ও তো উসমানীনগর। উসমানীনগর পাইছাম। ওই, ওই, ওই। ইয়া। তারপরে তো হিসাব যে আমরা বাড়ি গেছিলাম। তুমি আইলাই কোন দিন দেশ থাকি? বেশি হইছে না ভাই সাহেব। ও, এক সপ্তাহ হইছে, এক সপ্তাহ হইছে। তে ই বেরি পার্ক কিতা করার রাইতে? বেরি পার্ক দেখাইবার লাগি আনলাম। দেখাইবার লাগি নি? দেখছো নি বেরি পার্ক? দেখছো, বাংলাদেশ লাগে। ওই পুরা বাংলাদেশর লাখান, দেখছো নি? মাছ মিলে, আচ্ছা, গোশ মিলে। আমারে পাগল করিলিরা ভাই, খালি বেরি পার্ক দেখতা, বেরি পার্ক দেখতা, ও লই আইলাম আজকে। হয়, ঠিক আছে। দোয়া কইরো, অতটা টেকা দিয়া আনছি রে ভাই, খরচ কইরা। মনে আছে নি, আমরা যেন দেশো গেছিলাম, ও তো অত কানুসা আছিল, হাফ প্যান্ট পিন্দা ঘুরাইতো। ওই, ওই, আর কুডিনি না ভাই গুতারে, ভাই গুতারে আনলাম, কষ্ট কষ্ট করি আনলাম ভাই গুতারে। কিতা হইছে? সমস্যা নি কোনটা? না, তো আনলিছি, অনেক দিকে কাম টাম তো তোরা দিমু নে আস্তে আস্তে। বাজার উজার করতে হইলে অনো আইও, ভাই দিয়ে বালা সব তো মিলে। না, তাইলে দেখাই দেখাই আনছি, কোন কিতা মিলে দেখাই দেখাই আনছি। ইবা দিয়া আইলে আমরার গাঁওর মানুষ সকলও পাইবা বেশি। বুঝছো নি? ও দেখরায় নি ভাইসাবর অবস্থা, ভাইসাব আজকে 30 বছর ধরি এই দেশো। বুঝছো নি? বুঝছো নি? কাম করতে হইবা। কাম করতে করতে মাথার চুলুল পড়ি যায়। গেছে কি, এখন দেখাইরাম পারলাম না, কি ওনে কই যাইতাম, ভাইসাব, কই যাইতাম? ওনো আমরা ওবাদি যাইতাম, ও বারাইছইন। আমরা যাইতাম কি, ওনো ময়ূরঘরো যাইতাম। যাইতাম নি? ওই ময়ূরঘরো যাইতাম, ওনে দেখা হইব নে। তে যাও কি ভাই, আমরা ওবাদি, আমরা ওবাদি যাই কি? এরে, আতে একদিন লই আইস। আইব নে, তোমরা করো। আইও একদিন। আসসালামু আলাইকুম। ভাই, মনে আছে নি তা? আসসালামু আলাইকুম। ইয়ার, একদিন কইব। বলো টাকার কত?